రద్దీగా ఉండే సికింద్రాబాద్ రైల్వే స్టేషన్లో కొన్ని లక్షల సంఖ్యలో ప్రజలు రైల్లో ప్రయాణిస్తుంటారు. ఈ ప్రయాణికుల రక్షణకే రైల్వే సిబ్బంది భద్రత పాటిస్తున్నారా అంటే లేదనే చెప్పాలి. అందుకు ఉదాహరణగా రాజమండ్రి రైల్వే స్టేషన్లోని పార్కింగ్లో జరిగిన బాంబు పేలుడు కారణం బాణసంచాగా భావిస్తున్నారు. ఈ పేలుడులో 8 మంది గాయాల పాలయ్యారు. బాణసంచా సామాను రవాణా కోసం తీసుకెళ్లే సమయంలో ఈ పేలుడు సంభవించిందని తెలుస్తోంది. పలు నిబంధనలు, నిషేధాలు ఉన్నప్పటికీ వాటిని అమలు పరచడంలో రైల్వే అధికారులు విఫలమవుతున్నారు. రైల్వేలో భద్రత ఇంకా అవసరముందని, పోలీసులు తగు చర్యలు తీసుకోవాలని ప్రయాణికులు డిమాండ్ చేస్తున్నారు. పార్కింగ్ కాంట్రాక్టర్ మాట్లాడుతూ మేము ప్రతి వాహనాన్ని తనిఖీ చేస్తున్నామని, ఎలాంటి ఇతర సామాను లోపలికి అనుమతించడం లేదని తెలిపారు. एक्स्ट्रा फिटिंग देख लो बोलते हैं नहीं सब ऐसा हमारे को पुलिस स्टेशन से कंप्लीट आया. రోజుకు వేల సంఖ్యలో వాహనాలు, ప్రయాణికులు వచ్చే రైల్వే స్టేషన్లకు తగిన విధంగా అన్ని రకాల భద్రతా ఏర్పాట్లు చేయాలని కోరుతున్నారు. ప్రస్తుతం మనం సికింద్రాబాద్లో రైల్వే స్టేషన్లో ఉన్నాము. మొన్న రాజమండ్రిలో జరిగిన బాంబు పేలుడు నేపథ్యంలో పార్కింగ్ స్థలంలో మరి సికింద్రాబాద్లో కూడా కొన్ని వేల సంఖ్యలో వాహనాలు, 2 వీలర్స్ 4 వీలర్స్ వస్తూ ఉంటాయి. మరి తనిఖీలు ముమ్మరం చేస్తున్నారని అధికారులు చెబుతున్నారు. మరి వీటికి కూడా ఇంకా స్పెషల్ ప్రొటెక్షన్ ఫోర్స్ కావాలని వాళ్ళు అడుగుతున్నారు. మరి ప్రయాణికులు ఎంతమంది వచ్చిపోతున్నప్పటికీ ఇంకా మాకు ప్రొటెక్షన్ కావాలి అని చెప్పేసి పోలీసులు ఇంకా మనకు కావాలని చెప్పేసి వారు వాపోతున్నారు. కెమెరామెన్ మహేష్తో రేఖ, TV11 హైదరాబాద్.